내가 오늘 기필코 정리한다. 야, 종신보험! 뭐? 너 내려와 줄래? 난 든지 9년도 넘었는데. 난 8년. 변해! 변해! 너는? 만기가 도래하지 않는 상품의 경우 13가지 절차. 뭐가 이렇게 어려워. 야, 밑에서 뭔 소리 안 들려? 안 들리는데? 우리 특이하게 많이 컸네? 너희들! 나 결혼해서도 엄마랑 이모 등에서 같이 살래. 평생 우리 이렇게 들려서 살자. 지금까지 내가 보험을 들었다면 이제부터 나를 보험이 들도록. 호닥은 내게 짐이 되는 보험만 덜어주니까 보험 나를 들게 하라. 고객 중심 보험 관리의 시작. 보닥.